สวัสดีครับพี่น้อง เอาพบกับพ่อใหญ่การ พ้อกับพ่อใหญ่การอีกเช่นเคย ช่องยูทูบเนาะครับเนาะ สวัสดีเอฟซีสู่ผู้สู่คน คลิปนี้มาเบิ่งราคางัวพี่น้อง เพิ่นว่าราคางัว งัวนี่ตอนนี้ก็คืองัวผู้ นี่บักเถิกนี่ นี่บักเถิกนี่เป็นราคาพี่น้อง งัวผู้เป็นราคา งัวผู้นี่เป็นราคาอีหลี นี่ อันนี้ก็งัว 2 ปีนี่พี่น้องนี่ นี่ งัวอายุ 2 ปีนี่ เบิ่งติล่ะ อัดลาดเลย กำลังเป็นบ่าว กำลังเป็นบ่าว อันนี้ก็แม่ท้อง แม่ท้อง อิกิเขาสั้น นี่ แม่ท้อง มันบ่ค่อยงามดอก แต่ว่าทรงลูกมันงามนี่ อันนี้ลูกมันพี่น้องนี่ ไหมทองนี่ ไหมทองนี่ ลูกมันงามเด้ ผสม ตอนผสมนี่ ผสมซีวาย 704 พี่น้องนี่ ซีวาย 704 กำลังจะเป็นสาวจิตลิดแล้วนี่ งัวปีเดียวคือกันนี่ ยังบ่ทันพอปีนะนี่ ใหญ่เร็ว แต่ว่าพ่อมันพันธุ์มันดี นี่ ยาวขึ้นมาแล้ว อัดลาดเลยบัดนี้ โอ้ อันนี้ก็เป็นหมื่นแล้วนี่นี่ อันนี้ก็เป็นหมื่นแล้วเนาะครับเนาะ ถ้าหาซื้ออย่างน้อยก็ 8,000 9,000 แล้วล่ะ แต่นี่แม่มันเนี่ย แม่มัน แต่ว่าสิ่งที่สำคัญมากที่สุดก็คือ งัวนี่ก็คืองัวผู้เด้อ เป็นราคาตอนนี้ งัวผู้นี่เป็นราคา แต่ว่างัวแม่นี่บ่ค่อยเท่าใด อันนี้ก็งัวผู้นี่เห็นบ่เนี่ย บักเถิกน้อย อันนี้เพิ่น พ่อลุงเพิ่นซื้อมานี่ อันนี้งัวพ่อลุง พ่อลุงเพิ่นซื้อมา ตอนเป็นน้อยๆ น้อยกว่าแม่นี่อีก ทีนี้เพิ่นก็มา เพิ่งเอามาขุนได้ 3 เดือนนี่ล่ะ เนี่ยเพิ่งเอามาขุน กำลังใหญ่ขึ้นมาเนี่ย กำลังใหญ่ขึ้นมา โอ้ย ตอนซื้อมา 7,000 เพิ่นเลยเนี่ย ตอน 4-5 เดือนที่แล้ว 5-6 เดือนที่แล้วน่ะ ประมาณ 4-5 เดือนที่แล้วเนาะครับเนาะ ว่าไง มา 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 อันนี้ก็เกิดใหม่ เกิดได้ยังบ่ทันพอเดือนอยู่นี่ งัวเกิดก็บ่ฮู้ นี่ ไปเกิดอยู่เทิงๆ พุ้น ป่าหญ้าพุ้น โอ้ย ไปตามน้องเฮ็ดหยังอีเฒ่า ฮะ ไปตามน้องเฮ็ดหยังบัดนี้ อันนั้นก็ม่านอึ้งปึ้งเนี่ย ท้องใหญ่ขึ้น ใหญ่ขึ้นล่ะ ประมาณ 3 เดือน 4 เดือนแล้วล่ะเนี่ย ท้อง นี่แม่มันนี่เห็นไหม แม่มัน ที่เกิดมาใหม่เนี่ย งัวหางขาดพี่น้องเอ้ยนี่ นี่ละก็กำลังงาม งัวมีส่ำนี่ละเนี่ย ถ้าหากว่าไผเลี้ยง ถ้าคิดจะเลี้ยงขายนี่ก็คือ เลี้ยงอันนี้เด้อ เลี้ยงงัวผู้ ขุนงัวผู้ เป็นตาอยู่ งัวผู้ ยิ่งช่วงเทศกาลเนาะที่ผ่านมานี่ ปีใหม่แน่ สงกรานต์แน่นี่ โอ้ย คนหาซื้อลึมลึมลึมอยู่ งัวเถิก งัวผู้ เพราะว่าหยัง เพราะว่างัวเถิกนี่ เป้าหมายก็คือช่วงเทศกาลก็คือเอาไปเฮ็ดใส่บุญนั่นล่ะ พี่น้องเนาะครับเนาะ เอาไปเฮ็ดใส่บุญนั่นล่ะ งัวผู้ เอาไปเฮ็ดใส่บุญ นี่ลูกซีวาย 704 นี่ นี่งัวพ่อใหญ่การ โอ้ย กำลังงามๆ เป็นสาวน้อยเลยนี่ โอ้ย ปีหน้านี่อัดลาดเลยนี่ สูงกว่าแม่มันพุ้นเด้นี่ ปีหน้านี่สูงกว่าแม่มันพุ้นละ เอา ก็ถือว่าถ้าไผเลี้ยงไว้ได้ก็คือ นี่ล่ะ ช่วงนี้ก็เกษตรกรก็เลี้ยงปล่อยเนาะครับเนาะ นี่พ่อใหญ่การก็เลี้ยงปล่อยนะนี่ ปล่อยอยู่ในไฮ่ในทุ่งในทานี่ละ เวลาหิวน้ำก็ลงหนองสาพุ้น ต่ำพุ้นแล้ว ถ้าว่าไผจะเลี้ยงงัวขุนแบบเลี้ยงเป็นอาชีพ แล้วก็สักปีหนึ่งหรือว่าขุนสัก 6 เดือนขายนี่ก็ติดต่อเสี่ยกุยเด้อพี่น้องเด้อ สส.ชูวิทย์ จังหวัดอุบลราชธานี เพิ่นหาคนเลี้ยงเข้ากลุ่มอยู่พี่น้อง วัวขุนกิโลละ 80 บาท กิโลละ 80 บาทก็ถือว่าแพงอยู่เด้ 80 บาทเนาะครับเนาะ ซื้อเป็นโต เอาไปชั่งเป็นโตเลย กิโลละ 80 บาท แต่ว่าต้องเลี้ยงให้มันได้เนื้อพี่น้อง ได้เนื้อ ได้เนื้อหนังมันสา ก็คืองัวอ้วนนั่นล่ะเว้ย ให้เป็นงัวอ้วนเนาะครับเนาะ ถ้างัวอ้วนนี่มันเป็นราคา งัวจ่อยมันก็บ่เป็นราคา ก็ยังว่าหั่นละ คือกันเบิดแล้วนะเนาะครับเนาะ งัวอ้วนมันก็ดูดีดูพีดูงาม ถ้างัวจ่อยแล้วมันบ่ค่อยงามนี่แล้ว ถ้างัวบ่ค่อยงามมันก็บ่เป็นราคา ยิ่งเป็นงัวแม่นี่ โอ้ย แต่ว่าเพิ่นว่างัวแม่นี่ ถ้าเลี้ยงเป็นแม่พันธุ์นี่ ปล่อยมันอ้วนหลาย มันผสมยาก ผสมบ่ติด เพิ่นว่า ก็สมที่เพิ่นเว้าอยู่ อีเฒ่าพ่อใหญ่การเนี่ย กว่าจะได้ลูกโต อีไหมทอง อีซีวายนี่มานี่ โอ้ย ผสมเจ็ดแปดเทื่อพุ้นเด้พี่น้อง ปีที่แล้วผสมเจ็ดแปดเทื่อพุ้นน่ะนี่ นี่อิกิเฒ่านี่ แต่ว่ามารอบนี้นี่ มันจ่อย มันเลี้ยงลูก มันเลยจ่อย พอมันขึ้นมา ขึ้นรอบแรกบ่ได้ผสม พอขึ้นมารอบสองนี่ พ่อใหญ่กานต์ผสมให้มันเนาะ ผสมโตเด้อพี่น้อง รอบเดียวติดจักเลย เออ คือดีแท้น่ะนะ รอบเดียวติดเลย แต่เพิ่นว่าเลี้ยง ถ้าเลี้ยงก็เลี้ยงงัวกลางๆ มันจะเป็นราคา มันโตใหญ่แน่ หรือว่างัวลาดไปเลยนี่ ถ้างัวหูงัวยาวนี่มันบ่ค่อยเป็นราคา หรือว่าบราห์มันก็โอเคอยู่ แดงๆ แบบนี้เนาะครับเนาะ จะถูกจะแพงก็เอาแดงไว้ก่อน คนอีสานบ้านเฮามักแดงไว้ก่อน มันก็งามดีล่ะเนาะ มันก็งามดีอยู่ แม่ ถ้าเลี้ยงเอาลูก ถ้าเลี้ยงเอาแม่ ถ้าเลี้ยงเอาลูก มันก็เบิ่งแม่มันว่าส่งลูกบ่ เนาะครับเนาะ ถ้ามันส่งลูกส่งหยังดีก็เกิดออกมาแล้วมันส่งลูกดีก็ถือว่าโอเค ก็ถือว่าแม่งามบ่งามก็ซ่างมัน แต่ว่าขอให้มันส่งลูก ได้ลูกสู่ปีสู่ปีบ่ขาดทุน แต่งัวตัวใดที่ผสมยากๆ นี่ โอ้ย ขาดทุนนี่พี่น้อง บางทีเป็นปีกว่าจะติดได้เนี่ย ขาดทุน เลี้ยงปีหนึ่ง โอ้ย ขาดทุน เป็นงัวหมัน เป็นงัวสุดล่ะ ได้ลูกเบิดล่ะจังซี่นี่ อันนี้ขาดทุน อันนี้ขาดทุน แบบนี้ขาดทุนเนาะครับเนาะ ถ้าเลี้ยงแล้ว เลี้ยงสองแม่ก็ได้ลูกสองโต ปีหนึ่งก็ได้สองโต อีกปีหนึ่งก็ได้สองโต ได้ปีละสองโต สองโต สองโตพุ้น ก็ถือว่าโอเคอยู่เด้ ได้ปีละสองโตพุ้นเนาะครับเนาะ พอเลี้ยงได้ 3 ปีก็ได้ลูกหกโตพุ้น กลายเป็นฝูงแล้วบัดนี้ นี่ อีนี่ก็ถือว่าส่งลูกดีอยู่นี่ นี่ ลูกงามอยู่นี่ แดงจึ่งขึ่งว่ะ เป็นงัวผู้พร้อมเด้นี่ งัวผู้บ่ฮะ ตายแล้วบ่นี่ เบิ่งงัวบ่เป็น เด้อ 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 เออ งัวผู้พี่น้อง งัวผู้ บ่ถึกหน่อย แดงจึ่งขึ่งเลย นะ ยังบ่ทันแข็งแรง ระวังพวกสัตว์ร้าย งูเขี้ยวเกี่ยวขอนแน่ มากัดมาฉก แล้วหรือว่าซุมเทื่อคันแทเฮานี่ มันสูงบ่ เพิ่นอะ คันแทมันสูงนี่ บางเทื่อมันกระโดดมา ขามันพลิกมันแพงนี่ โอ้ย งัวเป็นงัวพิการก็ราคาบ่ดีคือเก่า นะครับเนาะ ยามขายมาก็ขายบ่ดี อีเฒ่านี่ก็ท้องใหญ่ออกใหญ่ออกแล้วบัดนี้ เลี้ยงลูกไปนำ นี่ลูกมันก็ใหญ่ จะเป็นสาวละ 6-7 เดือนแล้วล่ะนี่ เอาออกนมได้แล้ว ออกนมได้แล้ว แต่ว่าเลี้ยงกับแม่มันก็ปล่อยมันโลด เดี๋ยวมันก็ให้ออกนมเองดอก ให้ออกนมเองดอก กำลังจะเป็นสาว วิธีการเลี้ยงงัวนี่ เลี้ยงบ่ดนเด้ ถ้ามันจำเป็นมากก็ขาย หรือว่าถ้ามันพอได้กำไรก็ขายโลด เพราะว่าช่วงจังหวะวันเวลา หรือว่าช่วงที่เฮาต้องการขายมา มันบ่แน่นอนนะครับเนาะ ราคางัวบ่แน่นอน ถ้าช่วงที่มันขึ้นราคาเป็นราคา อย่าไปเสียดายงัว เฮาเลี้ยงมาเพื่อขาย ถ้ามันได้กำไรก็ขายโลดพี่น้อง เนาะครับเนาะ นี่คือเทคนิคเล็กๆน้อยๆในการเลี้ยงงัวนั่นแหละ บางคนก็ โอ้ย เสียดายเพิ่นให้เท่านั้นเท่านี้ ก็บ่เอา บ่เอา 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 บัดนี้ จะเอาราคาสูงๆเติบบัดนี้ พอโดนไปโดนไป งัวราคาลง งัวราคาถูก เอ้ย ก็แฮ่งจังบัดนี้ รักษาไว้ พออีกปีหนึ่งก็แฮ่งถูกลง ไปๆมาๆขายถูก โอ้ย บ่ไหว บ่ไหว แบบนั้นเลี้ยงเสียเวลาเนาะครับเนาะ คลิปนี้พ้อกันใหม่พี่น้อง สำหรับการเลี้ยงงัวเนาะครับเนาะ ถ้าให้ตอบชัดเจนเลยก็คืองัวผู้พี่น้อง ถ้าจะเลี้ยง พ่อใหญ่กานต์สนับสนุนเลี้ยงงัวผู้ งัวขุนนี่ ได้กำไรจังใดก็ได้กำไร งัวผู้เนาะครับเนาะ ซื้อมาโตสัก 7-8 พันนะ มาเลี้ยงสักปี 2 ปีนี่ มันใหญ่มา มันได้กำไรเบิดแหละ ยิ่งเป็นเทศกาลเขาหาซื้อกันลืมๆอยู่ โตละ 10,000 20,000 30,000 ได้พี่น้องเนาะครับเนาะ คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ